మీరు గూగుల్ క్రోమ్ వాడుతున్నారా? అది పాత వర్షనా కొత్త వర్షనా అనేది తెలియకుండా తెగ బ్రౌజింగులు చేస్తున్నారా? అయితే మీ సెల్లులు మీ కంప్యూటర్లో దొంగలు పడే ఛాన్స్ పుష్కలంగా ఉన్నదట. హ్యాకర్లు మీరు వాడే ల్యాప్టాప్లు పీసీలు ఫోన్లు తాళం వేయకుండా తలుపు తీసిపెట్టిన ఇల్లు తిరగనే ఉంటాయట. అంటే హ్యాకింగ్ చేసే దొంగలకు స్వాగత తోరణాలు కట్టి ఆహ్వానం పలుకుతాయట పాత వర్షన్ గూగుల్ క్రోమ్ బ్రౌజర్లు. విండోస్ మ్యాక్ లైనక్స్ అనేటివి వాడుతున్నోళ్ళు ఎప్పటికప్పుడు అప్డేట్ చేసుకోవాలన్నట. అంటే ఇల్లు బందోబస్తు ఉన్నదా, దొంగలు చొరబడే ఛాన్స్ ఎక్కువ ఉన్నదా అని చూసుకోవాలన్నట. లేకపోతే మీ డేటా మొత్తం దొంగతనం చేసే ఛాన్స్ ఉన్నదని చెప్తున్నారు సెంటర్ సర్కార్ కంప్యూటర్ డిపార్ట్మెంట్ వాళ్ళు. ఏ కొద్దిగా అష్టేదున్నా మీ ఫోటోలు వీడియోలు పాస్వర్డ్లు బ్యాంక్ డీటెయిల్స్ మొత్తం హ్యాకర్ల చేతులకు పోతాయట. కాబట్టి మీ గూగుల్ క్రోమ్ను అప్డేట్ చేసుకొని రిస్క్ నుంచి తప్పించుకోండి. చేతులు గాలినాక ఆకులు పట్టుకుంటే ఏం ఫాయిదా ఉండదు అని ముందు జాగ్రత్తలు చెప్తున్నది సెంటర్ సర్కారు. కాబట్టి గూగుల్ క్రోమ్లకు పోయి దాన్ని అప్డేట్ చేసుకోండి.